నమస్కారం. నా పేరు రాఘవేంద్ర ఆనందాస్. సోడా సోడా ఆంధ్ర సోడా, సోడా సోడా ఆంధ్ర సోడా. తెలుగు సినీ జగత్తులో మాధవ్ పెద్ది పిఠాపురంలను జంట గాయకులు అంటారు. పిఠాపురం నాగేశ్వరరావు తూర్పుగోదావరి జిల్లా పిఠాపురంలో 1930 మే 5న విశ్వనాథం అప్పయ్యమ్మ గారులకు జన్మించారు. 1946లో మంగళసూత్రం చిత్రంలో తొలిపాట పాడే అవకాశం వచ్చింది. ఆ తర్వాత జమినీవారి చంద్రలేఖలో పాట పాడి సాలు రాజేశ్వరరావు గారి చేత షహబాస్ అనిపించుకొని అప్పటి నుంచి సుమారు 25 సంవత్సరాల ప్రయాణంలో తెలుగు, కన్నడ, తమిళ, హిందీ, సింహళ భాషలలో 7,000 పాటలు పాడారు పిఠాపురం నాగేశ్వరరావు గారు. వీరిని ఆంధ్ర రఫీగా, జనతా సింగర్గా పిలుచుకునేవారు. మా ఊళ్ళో ఒక పడుచుంది దయ్యమంటే భయమన్నది, మా ఊళ్ళో ఒక పడుచుంది దయ్యమంటే భయమన్నది, ఆ ఊళ్ళో ఒక చిన్నోడు నేనున్నాలే పదమన్నాడు. హై చెమచక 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 మలిమొగ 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 చెమచక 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 మలిమొగ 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 హయ్య. పిఠాపురం నాగేశ్వరరావు మాధవ్ పెద్ది ట్రూప్ 6,000 షోస్ అన్ని ప్రాంతాల్లో తిరిగి దుమ్ము దులిపేశారు. అంటే ప్రోగ్రామ్ సూపర్ సక్సెస్ చేశారన్నమాట. స్టేజ్పై మాధవ్ పెద్ది పిఠాపురంలో ఉంటే వేరే వారు ఆనరు అని కితాబిచ్చారు బాలసుబ్రహ్మణ్యం గారు. పదవే పోదాము గౌరీ పరమాత్మను చూడ పదవే బంగారు గౌరీ, పదవే పోదాము గౌరీ పరమాత్మను చూడ పదవే బంగారు గౌరీ, నువ్వు నాకు నవ్వుతుడు నువ్వు నాకు నవ్వుతుడు నేను నీకున్నాను తోడు, నువ్వు నాకున్నవు తోడు నేను నీకున్నాను తోడు, ఇద్దరినీ కాచేవాడు ఆ 7 కొండల వెంకటేశ్వరుడు. పదవే పోదాము గౌరీ పరమాత్మను చూడ పదవే బంగారు గౌరీ. అయ్యయ్యో జేబులు డబ్బులు పోయినే, అయ్యయ్యో జేబులు ఖాళీ ఆయనే, అయ్యయ్యో చేతిలో డబ్బులు పోయినే, అయ్యయ్యో జేబులు ఖాళీ ఆయనే, ఉన్నది కాస్త ఊడింది సర్వమంగళం పాడింది, పెళ్ళా మెల్లో నగలతో సహా తిరుక్షవరమైపోయింది, అయ్యయ్యో చేతులు డబ్బులు పోయినే, అయ్యయ్యో జబులు ఖాళీ ఆయనే. పిఠాపురం చివరిసారిగా చల్లని రామయ్య చక్కని సీతమ్మ అనే పాట 1978లో బొమ్మరిల్లు సినిమాలో పాడారు. మార్చి 5, 1996లో తనువు చాలించారు పిఠాపురం గారు. ఊరు పేరునే తన పేరుగా మార్చుకున్న పిఠాపురం సోడా సోడా ఆంధ్ర సోడా, సోడా సోడా ఆంధ్ర సోడా. ఆంధ్ర సోడాని ఎలా మర్చిపోగలము? పిఠాపురం గారు వర్ధంతి సందర్భంగా వారిని స్మరించుకుందాం, గుర్తు చేసుకుందాం.